আঁই উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি, দুয়া হাদিস শরীফ তেলাওয়াত গইজ্জি। আল্লাহ পাকে ফরমার, ولكل أمة جعلنا منسكا ليذكروا اسم الله على ما رزقهم من بهيمة الأنعام। আল্লাহ পাকে ফরমাদ্দে কুরআনে মজিদত, প্রত্যেক উম্মতল্লাই, প্রত্যেক নবীর উম্মতল্লাই কোরবানির নিয়ম ইয়েন আঁই চালু গরি দি, যাতে গরি যে সমস্ত জন্তু জানোয়ার রিজিক হিসাবে আঁই ইতারারে দি, এগুন জবা গরিবার সমত আঁই খোদার নাম জিকির গরে, আঁই খোদার নাম ইয়াদ গরে, এতল্লাই বুলি আঁই প্রত্যেক উম্মতল্লাই কোরবানির নিয়ম ইয়েন চালু গরি দি। তবে প্রত্যেক নবীর উম্মত অলে কোরবানি দিতো ভিন্ন ভিন্ন তরিকায়। আল্লাহ পাক রব্বুল আলামিন উম্মতে মুহাম্মদিয়ারে দয়া গইজ্জে। কোরবানি জানোয়ার ইবে জবা গরি গোশত হাইবার এক্কান নিয়ম শুধু মুহাম্মদী ধর্মর মইধ্যে আছে, অইন্য হনো পূর্ববর্তী নবীর ধর্মর মইধ্যে ন আছিল, গোশত এগিন হাই ন ফাইত্তো। অনরা ইতিহাস জানন, ইতিহাস ইন আঁই প্রত্যেক বছর হই, এ বছর ন হই, অনরা জানন দে ন হই। কোরবানিরে সামনে রাখি দুইয়ান ইতিহাস আছে। এক্কান অইলদে 6 লম্বর ফারা, 11 লম্বর ফিষ্টিত। আর এক্কান অইলদে 23 লম্বর ফারা, 8 লম্বর ফিষ্টিত, 7 লম্বর ফিষ্টিত, 8 লম্বর ফিষ্টিত আছে। দুইয়ান ইতিহাস, এক্কান ইব্রাহিম আলাইহিস সালাম সম্পর্কে, আর এক্কান অইলদে হযরত আদম আলাইহিস সালামর দুই সন্তান কাবিল এবং হাবিল সম্পর্কে। তো এডে লেহা আছে, ইতারার ধর্মত কোরবানি গইত্তো ঠিক, কিন্তু কোরবানি জানোয়ার ইবে মাঢর মইধ্যে রাই দঅন ফইত্তো। যার কোরবানি কবুল অইয়ে আসমানত্তুন আগুন আইয়েরে কোরবানি জন্তু ইবে জ্বলাই ফেলাইতো। যার কোরবানি কবুল ন অয়, ইবে এদ্দুরত ফরি থাইকতো। কিন্তু উম্মতে মুহাম্মদিয়ার ধর্মত গোশত ইন হাইবাল্লাই অনুমতি দিয়ে এবং এক্কান বড় শরমত্তুন, বেইজ্জতিত্তুন আঁরারে বাঁচাইয়ে, হার কোরবানি কবুল অর, হার কোরবানি কবুল ন অর ইয়ান ধরা ন ফরের, ফরের নে? সমাজর মইধ্যে বেইজ্জত ন অর হনিকিয়া। পূর্ববর্তী উম্মত অলর জমানাত বেইজ্জত অইতো, তোর কোরবানি কবুল ন অয়, অইতারগান কবুল অইয়ে দে আসমানত্তুন আগুন আই জ্বলাই ফেলাইয়ে। তইলে আঁরারে আল্লায় দয়া গইজ্জে, রহম গইজ্জে। আর এক্কান জিনিস চঅন, কোরবানি জানোয়ারর গোশত যদি হাই ন ফাইত্তো, যদি আগর শরীয়ত অনুযায়ী নিয়ম ইয়ান চালু গরি দিতো, তইলে মাইনষে বড় বড় গরু জবো ন গইত্তো। এনে হনোমতে ছঅল লইয়েরে, মেরা মিক্কা উগ্গা গরু লইয়েরে জবো গরি দিতো। কিল্লাই? হাইত ফাইত্তো ন তাল্লাই। তইলে হতিক্কিন দয়া আল্লায় মুহাম্মদী ধর্মর মইধ্যে, আঁরার নবীর ধর্মর মানুষ অলর উঅরে আল্লায় হতিক্কিন দয়া গইজ্জে। এতাল্লাই হুঁশ দিলে, আল দিলে, এখলাসর সহিত আল্লারে রাজি গরিবাল্লাই সোয়াবর আশায় কোরবানি গরিবাল্লাই আঁরা প্রত্যেকে চেষ্টা গইজ্জুম। আঁই উগ্গা হাদিস শরীফ, আবু দাউদ শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, يا أيها الناس, ও মানুষ অল, على كل أهل بيت في كل عام أضحية। ও মানুষ অল, তোঁয়ারা প্রত্যেক ফরিবারত যারার উঅরে কোরবানি ওয়াজিব অইয়ে, প্রত্যেক বছর প্রত্যেক ফরিবারে কোরবানি গরন্নান তোঁয়ারার উঅরে ওয়াজিব, কোরবানি গরিবে। কোরবানির বেশি ফজিলত। বউত ভাই অলে কোরবানি ন গরে। কোরবানির নেসাব যিবা আছে 52.5 তোলা চাঁদি। চাঁদির নেসাবে 1,78,500 টিঁয়া থাকিলে ব্যক্তি ইবার উঅরে কোরবানি ওয়াজিব এক ইচ্ছে। যে হনো ছাগল দি গইল্লে অইবো এক বছর যোগ্য, অথবা গরুর মইধ্যে এক ইচ্ছে শরিক অইলে অইবো। আবার কোরবানির নেসাব যিবে 52.5 তোলা চাঁদির, এদ্দুর টিঁয়া থাকিলে, সম্পদ থাকিলে কোরবানি ওয়াজিব অইর, নেসাব ইবার উঅরে এক বছর অতিক্রম গরন ফইত্তো ন। জাকাতর ক্ষেত্রে নেসাব ইবার 12 মাস, এক বছর অতিক্রম গরন ফরে, তই জাকাত ফরজ অয়। কিন্তু কোরবানির নেসাব যিবা আছে ইবা 10 তারিখ, 11 তারিখ, 12 তারিখ জিলহজ মাসর। এই তিনো দিনত টিঁয়া থাকিলে, এক বছর লাইগতো ন, এনে টিঁয়া আছে, অনর উঅরে কোরবানি ওয়াজিব। বুঝতে পারছি না? তইলে কোরবানির নেসাবর উঅরে এক বছর অতিক্রম গরন ন ফরে, জাকাতর নেসাবর উঅরে এক বছর অতিক্রম গরন ফরে। তইলে আঁই কিছু আলোচনা গইজ্জুম, 1 লম্বর, 2 লম্বর সিরিয়াল বাই। 1 লম্বর অইলদে কোরবানি ইয়ান ওয়াজিব, কোরবানি গইল্লে মাথাত্তুন ওয়াজিব আদায় অইবো। কোরবানি ওয়াজিব দে ইয়ানর দলিল অইলদে আল্লার নবীর হাদিস। قال النبي صلى الله عليه وسلم: من وجد سعة لأن يضحي فلم يضح فلا يحضر مصلانا. আল্লার নবী ফরমাদ্দে, من وجد سعة لأن يضحي, যে ব্যক্তির উঅরে কোরবানি গরিবার সামর্থ্য আছে, فلم يضح, ব্যক্তি ইবা কোরবানি ন গরে, فلا يحضر مصلانا, ব্যক্তি ইবা ঈদর নমাজ ফরিবাল্লাই ঈদগার হাছে যাতে ন আইয়ে। আঁরার নবীর যুগর মইধ্যে নবীরে লক্ষ্য গরি নিজরে নিজে হইয়ে, আঁর ঈদগার হাছে যাতে মানুষ ইবা ন আইয়ে নমাজ ফরিবাল্লাই। ধমকি, ধমকর সহিত আল্লার নবী হাদিসত হইয়ে। তই এই হাদিসর দ্বারাই বুঝা যাদ্দে কোরবানি গরন্নান ওয়াজিব। যারা কোরবানি গরিবো লাভ কি? ওয়াজিব আদায় অইবো মাথাত্তুন। 2 লম্বর, প্রত্যেক ফসমর বিনিময়ে এক্কান এক্কান নেকি কোরবানি গরইন্নের আমলনামাত আল্লায় লেখি দিবো। তইলে কোরবানি জানোয়ারর জন্তুর শরীরত হতিক্কিন ফসম আছে, ইন আল্লাহ বাদে কেউ ন জানে, ফেরেস্তাও ন জানে। হত কোটি ফসম আছে, এতিন কোটি নেকি অনর আমলনামাত আল্লায় দান গরিবো। আল্লার নবীর হাদিস, ইবনে মাজা শরীফর রেওয়ায়ত। عن زيد بن أرقم رضي الله تعالى عنه قال: قال أصحاب رسول الله صلى الله عليه وسلم: يا رسول الله، ما هذه الأضاحي؟ قال: سنة أبيكم إبراهيم عليه السلام. قالوا: فما لنا فيها يا رسول الله؟ قال: بكل شعرة حسنة. قالوا: فالصوف يا رسول الله؟ قال: بكل شعرة من الصوف حسنة. ইবনে মাজা শরীফর রেওয়ায়ত। যায়েদ বিন আরকাম রাদিয়াল্লাহু তাআলা আনহুত্তুন রেওয়ায়ত, ইতিনি ফরমার রসুলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমাইয়্যে, قال: قال أصحاب رسول الله, রসুলর সাহাবী অলে রসুলত্তু ফুছর গইজ্জে, يا رسول الله، ما هذه الأضاحي؟ কোরবানি গইল্লে লাভ কি? কোরবানির দ্বারাই সওয়াব কি, আঁরা কি ফাইয়ুম? আল্লার নবী জোয়াব দিয়ে, قال: سنة أبيكم إبراهيم عليه السلام. কোরবানি ইয়ান তোঁয়ারার আদি ফিতা, জাতির ফিতা হযরত ইব্রাহিম আলাইহিস সালামর সুন্নত। জাতির ফিতা ইব্রাহিম আলাইহিস সালামর সুন্নত। قالوا: فما لنا فيها يا رسول الله؟ সাহাবায়ে কেরাম আবার প্রশ্ন গরিল, ইয়া রাসূলুল্লাহ, قالوا: فما لنا فيها يا رسول الله؟ হদ্দে কোরবানি গইল্লে কি সওয়াব? قال: بكل شعرة حسنة. আল্লার নবী জোয়াব দিয়ে, হদ্দে কোরবানি ইয়ান প্রত্যেক ফসমর বিনিময়ে এক্কান এক্কান নেকি তোঁয়ারারে দান গরিবো। তইলে হতিক্কিন নেকি ফাইবো কোরবানি গরিলে? قالوا: فالصوف يا رسول الله؟ দুম্বা, ভেড়া, এগুনোর মইধ্যে কেশ বেশি। দুম্বা, ভেড়া। সাহাবী অলে আল্লার নবীত্তু ফুছর গরেদ্দে, দুম্বা ভেড়াত্তু তে কেশ বেশি, এতিক্কিন কেশর বিনিময়ে এতিন সওয়াব দিবো না? আল্লার নবী জোয়াব দিয়ে, قال: بكل شعرة من الصوف حسنة, অবশ্যই আল্লায় এতিন সওয়াব দিবো। 3 লম্বর, কিয়ামতর দিন কোরবানির ফশু যিবা আছে, ফশু ইবা শিং, খুর এবং কেশ সহ, ফসম সহ কিয়ামতর মাঢত হাজের অইবো। আল্লার নবীর হাদিস। قال النبي صلى الله عليه وسلم: ما عمل ابن آدم من عمل يوم النحر أحب إلى الله من إهراق الدم، وإنه ليأتي يوم القيامة بقرونها وأشعارها وأظلافها، وإن الدم ليقع من الله بمكان قبل أن يقع بالأرض فطيبوا بها نفسا. লম্বা হাদিস। অর্থাৎ কিয়ামতর দিন কোরবানির ফশু ইবা শিং সহ, খুর সহ এবং পশম সহ হাশরর মাঢত অনর সামনে উপস্থিত অইবো। আল্লার নবী ফরমাদ্দে, ما عمل ابن آدم من عمل يوم النحر। ইয়াউমান নাহার মানি কোরবানির 3 দিন, 10, 11, 12 তারিখ। এই 10, 11, 12 তারিখ ইয়াউমুন নাহারর দিন হয়তো বনি আদমর সবচেয়ে গুরুত্বপূর্ণ, আল্লাহর হাছে বেশি প্রিয় আমল অইলদে কোরবানি জানোয়ারর জন্তুর গলাত ছুরি দেওন। বুঝতে পারছি না? এরপর আল্লাহর নবী ফরমাদ্দে, হয়তো কোরবানি জানোয়ারর জন্তুত ছুরি দেওনর সাথে সাথে রক্ত মেডিত ফরিবার আগে আগে আল্লাহর দরবারত ইবা কবুল অই যায়গই। সুবহানাল্লাহ। وإنه ليأتي يوم القيامة بقرونها وأشعارها وأظلافها. কিয়ামতর দিন কোরবানি জানোয়ার জন্তু ইবা খুর সহ, কেশ সহ, শিং সহ, বিয়াক্কিন সহি সালেম অবস্থাত হাশরর মাঠত উপস্থিত অইবো। فطيبوا بها نفسا, অতএব তোঁয়ারা খুশ দিলে এখলাসর সহিত আল্লাহরে রাজি গরিবার লাই সওয়াবর আশায় বিয়াক্কুনে কোরবানি গরো। 3 নম্বর গেল। 4 নম্বর অইলদে কোরবানির জানোয়ার যিবা আঁরা জবে গইজ্জুম, পশু ইবা হাশরর মাঠত ফুলসেরাতর ফারর মইধ্যে উপস্থিত অইবো সাওয়ারি হিসাবে। ফুলসেরাতর ফারর মইধ্যে যেদুন উম্মত আছে নবীর, আঁরার নবীর প্রত্যেক উম্মত অলত্তে ফুলসেরাতর অঁইয়েন দিয়েরে ফার অইয়েরে বেহেস্তত যন ফরিবো। যারার ইমান বেশি মজবুত, এখলাস বেশি, ইতারা বিজলির মতো যাইবো গই। যারা এক্কানা বেশি দুর্বল, ইতারা আম্বুরি আম্বুরি যাইবো। ফুলসেরাত ইয়ান হন্ডিল্লা অইবো, 30,000 বছরর রাস্তা অইবো। ঢাকো দিয়েরে ধরনি ন থাকিবো, চুলুত্তুনও চিয়ন অইবো, খুরুত্তুনও ধার অইবো। নিচে দিয়েরে জাহান্নামর আগুন ধাঁও ধাঁও জ্বলিবো। যারা মজবুত ইমানদার, যারাত্তে খুলুসিয়ত বেশি, ইমান বেশি, আমলদার, ইতারা বিজলির মতো যাইবো গই, যাইবার সমত জাহান্নামর আগুনে চিক্কার মারিবো, "ও ইমানদার, তোঁয়ার ইমানর তেজে আঁরে জাহান্নামর আগুন নিভি যাইবো, এক্কানা তাড়াতাড়ি যও।" এইল্লা হইবো, সুবহানাল্লাহ। এই ফুলসেরাতর ফারর মইধ্যে কোরবানি জানোয়ারর জন্তু ইবা সাওয়ারি হিসেবে সাওয়ারির হাম দিবো আঁরারে। সাওয়ারি যেন্ডিল্লা বানান আছে, এন্ডিল্লা আল্লায় কিয়ামতর দিন বানাই দিবো। আল্লাহর নবীর হাদিস, قال النبي صلى الله عليه وسلم: عظموا ضحاياكم فإنها على الصراط مطاياكم. আল্লাহর নবী ফরমার, তোঁয়ারা মোটা তাজা জন্তু জানোয়ার দিয়েরে কোরবানি গরো, শক্তিশালী জানোয়ার, মোটা তাজা জানোয়ার দিয়েরে কোরবানি গরো, فإنها على الصراط مطاياكم. কেননা কোরবানি জানোয়ারর, কি নাম হয় দে, জানোয়ার ইবা ফুলসেরাতর ফারত তোঁয়ারাল্লাই সাওয়ারি বনিবো। সুবহানাল্লাহ। সাওয়ারি মজবুত অইলে বিজলির মতো দৌড়ি যাইতো ফারিবে। এতল্লাই শক্তিশালী, সুন্দর, হৃষ্টপুষ্ট জন্তু দিয়েরে কোরবানি গরন্নান আফজল, বেশি না উত্তম। 4 নম্বর গেল, 5 নম্বর, কোরবানি গইল্লে কি লাভ? কোরবানির ফজিলত, কোরবানি গইল্লে কি লাভ? কোরবানি দাতা কোরবানি জন্তুত্তুন গুস্ত হাইত ফারে, ইয়েন 1 নম্বর লাভ। আগর জমানার ইতারা কোরবানি গইত্তো ঠিক আছে, অইন্য অইন্য নবী অকলর উম্মত অকল, কিন্তু গুস্ত হাইত ন ফাইত্তো। 6 নম্বর, গরিব মিসকিন অকলরে দিত ফারে, ইয়েনর আলাদা সওয়াব ফাআ যায়। 7 নম্বর, কোরবানি গুস্ত আত্মীয় স্বজনরে দিলে আত্মীয় স্বজনর আত্মীয়তার বন্ধন মজবুত অয়, ইয়ানর আলাদা সওয়াব ফাআ যায়। আত্মীয় স্বজনরে দিলে আত্মীয়তার বন্ধন কি অয়? মজবুত অয়, ইয়ানর আলাদা সওয়াব ফাআ যায়। 8 নম্বর, কোরবানি জানোয়ারর জন্তু ইবা জবো গরনর সাথে সাথে, রক্ত মেডিত ফরনর সাথে সাথে সমস্ত গুনাহ আল্লায় মাফ গরি দে। রক্ত মেডিত ফরনর সাথে সাথে কোরবানি দাতার সমস্ত গুনাহ বেয়াক্কিন আল্লায় মাফ গরি দে। আল্লাহর নবীর হাদিস, قال النبي صلى الله عليه وسلم: يا فاطمة قومي إلى أضحيتك فاشهديها، فإن لك بأول قطرة تقطر من دمها يغفر لك ما سلف من ذنوبك، أو كما قال النبي عليه الصلاة والتسليم. আল্লাহর নবী নিজর কন্যা হযরত ফাতেমারে বয়ান গরেদ্দে, ও ফাতেমা, قومي إلى أضحيتك, তোঁয়ার কোরবানি জানোয়ার জবে গরিবার সমত মইধ্যে, ইয়ত মইধ্যে উপস্থিত থাকিবা, উপস্থিত থাকন্নান আফজল, উত্তম। যার ফক্কত্তুন কোরবানি গরা যার, ইবা উপস্থিত থাকিবো, যিয়ত গরু জবা গরে ইয়ত আফজল। فاشهديها, ও ফাতেমা, কোরবানি জানোয়ার ইবা জবা গরিবার সমত জবা অই যাদ্দে ইয়ানর প্রতি লক্ষ্য রাইবা, সওয়াব আছে। فإن لك بأول قطرة تقطر من دمها। হয়দে কোরবানি জানোয়ার ইবা জবা গরনর ফরদিয়েরে ফথম ফোডা রক্ত মেডিত ফরনর সাথে সাথে يغفر لك ما سلف من ذنوبك, তোঁয়ার অতীতর সমস্ত গুনাহ বিয়াগ্গিন মাফ অই যাইবো। সুবহানাল্লাহ। তইলে যারা খুশ দিলে এখলাসর সহিত সওয়াবর আশায় কোরবানি গরে, কোরবানি জানোয়ারর জন্তুর রক্ত মেডিত ফরিবার সাথে সাথে অতীতর গুনাহ বিয়াগ্গিন মাফ। আল্লার নবী মদিনাত বাইতে 10 বছর আছিল। আব্দুল্লাহ বিন উমরর হাদিস, 10 বছর, প্রত্যেক বছর আল্লার নবী কোরবানি গইজ্জে। عن عبد الله بن عمر رضي الله تعالى عنه قال: أقام رسول الله صلى الله عليه وسلم بالمدينة 10 سنين يضحي। আব্দুল্লাহ বিন উমরে ফরমাদ্দে, আল্লার নবী মদিনার মইধ্যে 10 বছর বসবাস গইজ্জে, প্রত্যেক বছর আল্লার নবী কোরবানি গইত্তো। সুবহানাল্লাহ। 9 নম্বর, কোরবানি পশুর পশম, খুর, রক্ত ইত্যাদি সব কিছু কিয়ামতর দিন মিজানর ফাল্লার মইধ্যে আল্লায় ওজন দিবো। কি দিবো রে বা? মিজানর ফাল্লাত মাফিবো আল্লায়। قال النبي صلى الله عليه وسلم: ضحوا وطيبوا بها أنفسكم فإنه ليس من مسلم يوجه ضحيته إلى القبلة إلا كان دمها وفرثها وصوفها حسنات محضرات في ميزانه يوم القيامة، أو كما قال النبي عليه الصلاة والسلام. আল্লার নবী ফরমার, তোঁয়ারা খুশ দিলে এখলাসর সহিত সওয়াবর আশায় আল্লারে রাজি গরিবাল্লাই কোরবানি গরো। হদে কোরবানি জানোয়ারর রক্ত, পশম, শিং, গোশত, বিয়াক্কিন কিয়ামতর মাঢত মিজানর ফাল্লার মইধ্যে আল্লায় ওজন দিবো। সুবহানাল্লাহ। 10 নম্বর, কোরবানি যে ব্যক্তি গরিবো, কোরবানি জন্তু ইবে জাহান্নামত্তুন বাঁচিবার বড় এক্কান ঢাল। হন, কোরবানি জানোয়ার ইবে, কোরবানি ইয়েন জাহান্নামত্তুন বাঁচিবার বড় এক্কান ঢাল। হাদিস শরীফ আল্লার নবীর। قال النبي صلى الله عليه وسلم: من ضحى طيبة بها نفسه محتسبا لأضحيته كانت له حجابا من النار। আল্লার নবীর হাদিস, আল্লার নবী ফরমার, যে ব্যক্তি খুশ দিলে এখলাসর সহিত সওয়াবর আশায় আল্লারে রাজি গরিবাল্লাই কোরবানি গরিলো, لأضحيته كانت له حجابا من النار। হদে কোরবানি ইয়েন, কোরবানি জানোয়ার ইবে জাহান্নামত্তুন বাঁচনর এক্কান বড় মাধ্যম, বড় ঢাল হিসাবে হাম দিবো হাশরর মাঢত। এতাল্লাই আঁরা বিয়াক্কুন খুশ দিলে কোরবানি গরিবাল্লাই চেষ্টা গইজ্জুম। এরফরে আইয়ুম, কোরবানি গরিবার আগে চাইরগান জিনিস ইয়াদ রাইক্কুম, স্মরণ রাইক্কুম, খেয়াল রাইক্কুম। চাইরগান জিনিস খেয়াল রাহন্নান উচিত, জরুরি। 1 নম্বর, নিয়ত শুদ্ধ গরন। 1 নম্বর কি গরন? নিয়ত শুদ্ধ গরন। নিয়ত মাইনে আল্লারে রাজি গরিবাল্লাই আঁর মাথার ওয়াজিব কোরবানি, আল্লারে রাজি গরিবাল্লাই এখলাসর সহিত সওয়াবর আশায় কোরবানি গইজ্জুম। আল্লার নবীর হাদিস, إنما الأعمال بالنيات, বুখারীর প্রথম নম্বর হাদিস। বুখারী শরীফর 7275 হাদিস আছে। হবো 7275 হাদিস। সর্বপ্রথম ইমামে বুখারী হাদিস আইন্যে দে إنما الأعمال بالنيات। হারন কি? হাজার হাজার ফোয়াল দাওরায়ে হাদিসত, হাটহাজারী মাদ্রাসাত, বিভিন্ন মাদ্রাসাত লেহাফরা গরের। হাদিসর কিতাব ফরিবার সমত বুখারী শরীফর শুরু দিয়েরে إنما الأعمال بالنيات। হারন কি? হয়তো বা তোঁয়ারা আল্লার নবীর লক্ষ লক্ষ হাজার হাজার হাদিস ফরিবে, খবরদার, খবরদার, দেহাইবাল্লাই ন, লৌকিকতাল্লাই ন, বড় আলেম বনিবাল্লাই ন, খবরদার, আল্লার নবীর হাদিস ফরিবাল্লাই আইস্যো, সর্বপ্রথম তোঁয়ারা কি নাম হয় দে নিয়ত শুদ্ধ গরো, আল্লারে রাজি গরিবাল্লাই, এলম ইয়ান প্রচার গরিবাল্লাই, আল্লার দিন দুনিয়ার মইধ্যে বুলন্দ গরিবাল্লাই, উঁচু গরিবাল্লাই আঁই হাদিস ফরিদ্দি, এন্ডিল্লা নিয়ত লইয়েরে হাদিস ফরো, ইনশাআল্লাহ কামিয়াব অইবা। তইলে নিয়ত শুদ্ধ গরো, যে হনো হাম ছোডত্তুন ছোড, বড়ত্তুন বড়, নিয়ত শুদ্ধ রাখিলে কামিয়াব, নিয়ত শুদ্ধ রাখিলে সফলকাম। তইলে নিয়ত শুদ্ধ গইজ্জুম। ইন্নামাল আমালু বিন্নিয়াত, নিশ্চয় আমলর কি নাম হয় দে সওয়াব দিয়া যায় দে নিয়তর উঅর নির্ভর গরিয়েরে। নিয়ত নাই, নিয়ত হারাফ, দেহাইবাল্লাই বড় বড় দিনি হাম গইল্লেও হাম অইতো ন। নিয়ত শুদ্ধ লাইবো। 2 লম্বর হাম, কোরবানি গরিবার আগে খিয়াল রাইক্কুম দে হালাল টিঁয়া দিয়েরে কোরবানি গরিবাল্লাই চেষ্টা গইজ্জুম, হালাল টিঁয়া অন ফরিবো। যারা শরিকি কোরবানি গরি, মাসালা মাসাইল হইবার সময় নাই, সময় গেইয়ে গই। কোরবানর দিন ইনশাআল্লাহ হইয়ুম, চেষ্টা গইজ্জুম কিছু হইবাল্লাই। জুমা হম, হতা বেশি, তাল্লাই হোয়া ন যায়, হতা তাই যায় গই। শরিকে কোরবানি যারা গইজ্জুম, কোরবানি গরিবার সমত যার লই আঁই শরিক গইজ্জি তারে, ইবার অর্ধেক টিঁয়া অথবা অর্ধেক টিঁয়াত্তুন বেশি টিঁয়া যদি হারামত দয়, অর্ধেক অথবা অর্ধেকত্তুন বেশি টিঁয়া হারাম, তিন ভাগর দুই ভাগ হারাম, এক ভাগ হালাল দে, তইলে ইবার লই কোরবানি গরন জায়েজ অইতো ন। যে গরিবো ইতার কোরবানি অইতো ন। যদি অর্ধেক টিঁয়া হালাল আছে, বাকি অর্ধেক হারাম, তইলে হনো বতে হা যাইবো, নাই মত্তুন হানা ন ভালা, আত ফোরা যাতে কচু ফাতা ধরন ভালা, ন ফাইত্যে ঝিয়রি বিয়া গরন ভালা। আঁরার দেশত মুরব্বি অক্কলে হয় দে এন্ডিল্লা মিক্কা অইবো দে। এতাল্লাই শরিকিত্তুন আফজল অইলদে এহালা গরন, উগ্গো চল দিক। উগ্গো কি দি গরন? অনর টিঁয়া হালাল, কিন্তু আরেকজনর লই গরিদ্দে ইতার টিঁয়া হালাল কিনা আঁত্তে সন্দেহ লাগে। হারাম অইত ফারে। এন ন না, এতাল্লাই শরিকত্তুন আলাদা গরন ভালা। যদি ইবার টিঁয়া হালাল, অনর টিঁয়া হালাল অধিকাংশ, তইলে গরিত ফারিবেন, হনো সমস্যা নাই। শরিকি গইত্তে লাইগ্গুন দে এতাল্লাই আঁই ইন হইদ্দে ন চাইয়ন, এনে মাসালা হইদ্দে। এনে কি হইদ্দে বা? মাসালা হইদ্দে। এইল্লা বউত মাসালা হইবার সমত বউত কিয়ার গত ফরি গেইয়ে দে, নমাজ উদ্দো ছাড়ি দিয়ে দে আছে। নমাজ উদ্দো ন ফরেদ্দে আছে। এতাল্লাই হনিকিয়ার গরত ফরিবাল্লাই হতা ন হইর, আঁই মাসালা হইদ্দে। আরো বউত মাসালা আছে, ইন হইবার সময় নাই। তইলে 2 লম্বর খিয়াল রাইক্কুম, আঁরা হালাল টাকায় কোরবানি গইত্তে হবে। হালাল টিঁয়া দি হজ, হালাল টিঁয়াত্তুন জাকাত, হালাল টিঁয়াত্তুন কোরবানি। আল্লার নবীর লম্বা উগ্গা হাদিস, قال النبي صلى الله عليه وسلم: الحلال بين والحرام بين وبينهما مشتبهات. আল্লার নবী হাদিস শরীফত বয়ান ফরমাদ্দে, হালাল যেগিন আছে ইন স্পষ্ট, কোরআন হাদিসত লেহা আছে। হারাম যিন আছে ইন স্পষ্ট, কোরআন হাদিসত লেহা আছে। এরফরে وبينهما مشتبهات, হালাল হারামর মাধ্যমে, হালাল হারামর মাঝখানে হতিক্কিন বিষয় আছে দে যিন সন্দেহযুক্ত। যেগিনত্তুন বাঁচন্নান জরুরি, যিন সন্দেহযুক্ত হারাম নে হালাল ইয়েন, ইনত্তুন বাঁচি থাহন্নানও জরুরি। যে ব্যক্তি সন্দেহযুক্ত জিনিসত্তুন বাঁচি থাকিবো, فمن اتقى الشبهات استبرأ لدينه وعرضه, যে ব্যক্তি সন্দেহযুক্ত জিনিস যেগিন আছে, এগিনত্তুন বাঁচি থাইক্কে, আল্লার নবী ফরমার, ইতে নিজর দিনরে, নিজর দিনদারিরে, নিজর দিনরে হেফাজত গরিলো, নিজর ইজ্জত সম্মান হেফাজত গরিলো। ومن وقع في الشبهات وقع في الحرام, যে ব্যক্তি সন্দেহযুক্ত জিনিস যেগিন আছে ইনর মইধ্যে লিপ্ত অই গেইয়ে, হদে ব্যক্তি ইবে হারামর মইধ্যে লিপ্ত অই গেইয়ে। এতাল্লাই সন্দেহযুক্ত জিনিসত্তুন বাঁচি থাইবাল্লাই চেষ্টা গইজ্জুম। 3 লম্বর, শরীয়ত মোতাবেক কোরবানি গরিবাল্লাই চেষ্টা গইজ্জুম। যেদিক্কিন শরত আছে, জবে গরিবার সমত বিসমিল্লাহি আল্লাহু আকবার হইবো দে হনে, যিবে ছুরি ধরিবো, ইয়েন কোরবানির দিন হইয়ুম ইনশাআল্লাহ। শরীয়ত সম্মতে চাইরগের রগ আছে, এগিন অদে অদে বেয়াক্কিন বেশদ্দক হাডা যন ফরিবো বেশিরভাগ। ফছিম মিক্কে কেবলামুখী অইয়েরে জবে গরন ফরিবো। বিসমিল্লাহি আল্লাহু আকবার হন ফরিবো। জবে গরইন্নাত্তে কলবত ইমান থাহন ফরিবো। হতিক্কিন হতা আছে না নাই? শরীয়ত সম্মত জবাই গইত্তে হবে। এই 3 লম্বর হতা। 4 লম্বর হতা অইলদে লৌকিকতা মুক্ত। মানুষরে দেহাইবাল্লাই কোরবানি ন, আল্লারে রাজি গরিবাল্লাই কোরবানি গইত্তে হবে। কিয়া লম্বা উগ্গা হাদিস আছে, ইবা আরবি ন হইর, বাংলা হইর। কিয়ামতর দিন সর্বপ্রথম তিনজন ব্যক্তিরে জাহান্নামত দিবাল্লাই ডাকিবো। হজন ব্যক্তি? 1 লম্বর অইলদে ওই আলেম, যে আলেম এলম শিক্কে দে মানুষরে দেহাইবাল্লাই। এই আলেম ইবারে ধরিয়েরে আল্লায় সর্বপ্রথম জাহান্নাম উদ্বোধন গরিবো। 2 লম্বর, ওই দানশীল ব্যক্তিরে আল্লায় ডাকিবো, যিবা মানুষরে দেহাইবাল্লাই, দানশীল বনিবাল্লাই, দেহাইবাল্লাই, যিবা দান গইজ্জে, ইবারে ডাকিয়েরে সর্বপ্রথম জাহান্নামত দিবো। 3 লম্বর ওই ব্যক্তি যিবা মুজাহেদ, যিবা শহীদ অই গিয়ে দ্বীনল্লাই, ধর্মল্লাই, কিন্তু নিয়তত আছিল দে আঁরা মুজাহেদ অইবো, বীর মুক্তিযোদ্ধা অইবো, এতাল্লাই আঁই জিহাদ গইজ্জি। এইল্লা এক্কান নিয়তত আছিল, এতাল্লাই বুলি সর্বপ্রথম মুজাহেদরে, যিবা ধর্মল্লাই শহীদ অইয়ে, ইবারেও জাহান্নামত দিবো। এতাল্লাই লৌকিকতা মুক্ত কোরবানি গইত্তে হবে, মানুষরে দেহাইবাল্লাই ন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে যা হতাবার্তা হইলাম, এই মোতাবেক আমল গরিবাল্লাই তৌফিক দান গরক, আমিন।